ఆ సాధువు కోనేటి పక్కన ఉన్నాడని చెప్పగా ఆ రాజు మరుసటి రోజున సైన్యంతో సహా తిరిగి వెళ్తాడు. ఆ అడవిలో చూడగా ఆ సాధువు అక్కడే ఉన్నాడు. అప్పుడు ఆ సాధువుని ఇలా అడుగుతాడు, మహాత్మా, మీరు ఒక ఆలయాన్ని నిర్మిస్తున్నారంట. నేను కూడా ఇలా ఒక ఆలయాన్ని నిర్మిస్తున్నానని జరిగిన విషయమంతా చెప్పాడు ఆ సాధువుతో. అప్పుడు ఆ సాధువు, అవునా నాయన, మంచిదని చెప్పి, మీరు ఏ లగ్నానికి నిర్ణయించుకుంటారో చెప్పండి మహాత్మా, నేను ఆ లగ్నానికి కాకుండా వేరే ఇంకో లగ్నానికి పెట్టుకోవాలనుకుంటున్నానని ఆ సాధువుతో అంటాడు రాజు. అప్పుడు ఆ సాధువు, అవునా నాయన, నేను సరిగ్గా చెప్పలేను. ఒక 20 సంవత్సరాలుగా ఆ ఆలయాన్ని అయితే నిర్మిస్తున్నాను. కానీ ఇంకా ఎంత సమయంలో పూర్తవుతుందన్న విషయం నేను ఖచ్చితంగా చెప్పలేనని చెప్పాడు. అప్పుడు ఆ రాజు సరే అని కొన్ని రోజుల తర్వాత వస్తానని చెప్పి వెళ్ళిపోతాడు. అలా ఒక 6 నెలల తర్వాత మళ్ళీ ఆ సాధువుని కలిసి, ఆలయం పూర్తయిందా మహాత్మా, బాగా జరిగిందా అని ప్రశ్నిస్తాడు. అప్పుడు ఆ సాధువు, చాలా బాగా జరిగింది నాయన, మొదటి ముహూర్తానికే జరిగింది. లక్షలాది మంది జనాలు వచ్చారు, అంగరంగ వైభవంగా జరిగాయి భోజనాలు అన్నీ కూడాను. సాధువులు కూడా వచ్చారు. నా అదృష్టం, నా భాగ్యం ఏంటో కానీ ఆ పరమశివుడు కూడా వచ్చాడు ఆ రోజు. చాలా గొప్పగా జరిగిందని చెప్పాడు. అవునా మహాత్మా, అయితే నేను వెంటనే ఆ ఆలయాన్ని దర్శించాలని ప్రాధేయపడతాడు. అప్పుడు ఆ మహర్షి, నువ్వు ఎంత ప్రయత్నించినా ఆ ఆలయానికి మాత్రం చేరుకోలేవని చెప్పాడు. అవునా, నేను ఈ దేశపు రాజుని, నాకు ఏదైనా సాధ్యమే, మీరు వెంటనే చెప్పండి అని ప్రాధేయపడతాడు. అప్పుడు ఆ సాధువు 20 సంవత్సరాలుగా ఒక్కో ఇటుక పేర్చి గోపురాలను తీర్చిదిద్ది, తలుపులు ఎలా ఉండాలి, ఎంత విస్తార్యంలో ఉండాలి, ధ్వజస్తంభం ఎలా ఉండాలి అని ఎంతో అందంగా నిర్మించుకున్న ఆ ఆలయం ఎక్కడో కాదు నాయన, నా హృదయంలోనే అని చెప్పాడంట. అప్పుడు ఆ రాజు, నా అజ్ఞాన అహంకారాలని ఈ విధంగా అణచదలిచావా శివయ్య అంటూ ఏడుస్తూ ఆ సాధువు యొక్క కాళ్ళపై పడి ఆ ఆలయాన్ని ఎలా నిర్మించాడో చెప్పమని వెంటనే ఒక శిల్పిని పిలిపించి ఆ ఆలయ రూపాలను ఎలా తీర్చిదిద్దాడో అచ్చిదిద్దినట్టుగా ఒక నమూనాని తయారు చేయించి, నిజంగానే ఆ రాజు ఆ ఆలయాన్ని చెన్నైలోని తిరుమాల్లూరు అనే గ్రామంలో నిర్మించడం జరిగింది. ఈ శివరాత్రి నాడు ఈ శివయ్యని మనం కూడా మనసులో నిలుపుకొని అంతే గొప్ప ఆలయాన్ని నిర్మించుకుందాం. నమః శివాయ. జై జై మహాదేవా, జై జై మహాదేవా, శంకరా సదాశివా, శంకరా సదాశివా.